자원이 별로 많지 않은 나라인데 이 문화가 자산이고 네. K-팝 드라마 이런 것도 중요한데 네. 진짜 문화의 핵심은 음식이죠. 음식. 음식은 안 지나가요. 한번 입에 고정이 되면 예. 쉽게 안 바뀌죠. 지속성이 있어요. 지속성. 그러니까 이 한국 문화를 수출하는데 산업으로 대한민국을 키우는 큰 도움이 된다. 이 프로그램 본방송 시청률은 전국 기준 8.9%로 집계됐습니다. 이 프로그램이 지난 2014년 첫 선을 보인 이래 가장 높은 시청률입니다. 그분들을 자연스럽게 우리 한국인의 식탁으로 초대하는 그런 마음으로 우리 식탁 앞에 초대할 수 있는 그런